여러분, 이분 보이시죠? 30년 동안 밤마다 기침 때문에 잠도 못 자던 김순자님이에요. 병원에서도 포기했던 분이 생강 하나, 꿀 하나로 어떻게 단 3일 만에 기적을 경험했을까요? 지금 바로 따라하세요. 오늘 밤부터 효과 볼 수 있습니다. 그냥 지나치지 마세요. 이 영상 하나로 여러분 인생이 바뀔 수도 있거든요. 안녕하세요. 여러분의 건강 지킴이 김혜란입니다. 수십 년간 연구한 한의학의 결과는 놀랍도록 간단했습니다. 바로 생강과 꿀입니다. 에이, 그런 건 다 아는 얘기 아니야. 아닙니다. 여러분이 모르는 비밀스러운 황금 비율이 있어요. 김순자님 73세의 이야기부터 들려드릴게요. 30년 동안 기침 때문에 고생했어요. 한밤중에 기침 때문에 깨면 새벽까지 잠을 못 잤죠. 병원 가면 나이 드니까 그런 거예요 하고 포기하고 살았는데, 그런데 말이에요. 제가 알려드린 생강꿀차 황금 비율을 3일 동안 마셨는데 첫날부터 뭔가 다르더라고요. 가래가 쉽게 나오고 둘째 날에는 기침이 절반으로 줄고